더 많이 넣어. 많이 넣어야 돼. 발사될 때까지. 폭발할 때까지. 폭발한다. 그 다음에 빨간 거 더 넣어. 그거랑 식초랑 이제 마구마구 넣어, 쥐야. 넣고 싶은 만큼 넣어도 돼. 빨간 거 더 넣어야겠다. 빨간 거 더 많이. 더 많이 쥐야. 과감하게 많이 넣어도 돼. 과감하게 더 많이. 넘칠 거야 어차피. 너 조금 뒤로 먹으면. 어차피 넘칠 거야. 더 많이 넣어. 넘치. 많이 넣고. 더 많이 넣고. 더 많이. 더 많이. 더 많이. 그 다음에 식초 더 많이. 이제 식초 많이 넣어. 그럼 폭발할 거야 쥐야. 쥐야 이렇게. 이렇게 해서 더 많이. 과감하게. 진짜 많이. 다 넣어도 돼. 다 넣을 때. 다 넣어도 돼. 근데 이게 많이 들어가야 돼 쥐야. 그게 많아야 이걸 만나야. 오 폭발한다. 얼른 더 많이 넣어. 이거 빨리 다 넣어 쥐야. 뒤집어. 응. 발사. 그렇지. 이걸 더 많이 넣어야 돼. 베이킹 소다를 많이 넣어. 오 마이 갓. 화산 폭발했다. 그 다음에. 뒤로. 뒤로. 어떡해. 그 다음에 이거 이거. 베이킹이 소 더 많이. 가운데다가. 오 마이 갓. 오 마이 갓. 오 마이 갓. 오 마이 갓. 괜찮아. 빨간색 더 많이. 지금 화산 폭발했어. 어떡하지? 빨간색 다 넣었어? 진짜 재밌어? 오 마이 갓. 무슨 새 requetin에 대해서. Stef만의 도구를 입력하시기.